루비티아, 루비티아 좀 보세요. 꽃이 주황색으로 너무너무 예뻐요. 안시라는 선인장의 꽃이 아주 예뻐요. 레드파이 색깔이 아주 강렬하네요. 키다리 자태야. 안소니씨 아주 멋있어요. 블랙핑도 예뻐요. 꽃보다 이쁜 방울복랑 금이에요. 아주 이뻐라. 아, 루미 색감 너무 예뻐요. 친구 키핑장에 맡겨놓은 아이들인데 이 천송이 좀 보세요. 천송이 완전 변합니다. 고민도 예쁘고 로빈룻 와, 제가 바나나이에요. 로빈룻 옆에 누구라도 예쁘고 슈퍼오션 진짜 예쁘죠. 큰 잠시라도 색감이 전혀 다르게 아주 느낌이 다르네요. 오랜만에 제가 가끔 오는 농장에 왔는데 이 선인장 꽃들이 너무 예쁘게 피었네요. 밤시 꽃이에요. 밤시 이게 꽃대가 아주 여러 개씩 올라오는 아주 예쁜 아이. 밤시 가격이 제법 있는 아이네요. 15,000원씩 이네요. 제가 선인장을 그닥 안 좋아하지만 이 꽃이 너무 꽃샷이 하는 예쁩니다. 홍목당 꽃도 아주 이쁘고 강렬하게 꽃대로 엄청 많이 달았어요. 그래도 얘들은 집에 데리고 가고 싶은 마음이 안 생긴답니다. 꽃이 예쁘죠? 홍목당이랍니다. 몸 자체가 꽃처럼 뽀송뽀송하게 예쁜 스노우캠. 귀엽죠? 하나에 10,000원씩 하네요. 알파탕처럼 어미고 겨우 이제 잠들기 시작한 아도데스. 꽃이 이렇게 앙증맞게 하나가 펴 있어요. 이 아도데스 꽃은 참 보기 힘든 아이인데, 아, 여기 이제 하우스 안에 더우니까 선풍기를, 대형 선풍기를 틀어놨어요. 그랬더니 얘가 그냥 아주 여리디여리네가 그냥 흔들리고 있네요. 아, 세상에. 이렇게 깜찍한 아이면 좀. 거기 죽은 아이랍니다. 다육이 꽃 같지 않게 아주 풍성하게 피었죠. 아주 다육이들 음악도 틀어주고 좋아요. 글로글로사라는 아이의 꽃이에요. 얘도 꽃이 예뻐요.
비와옥이라는 아이. 오메사 꽃 좀 보세요. 제도 꽃이랍니다. 루비 플로라. 네, 향기가 엄청 좋다네요. 이파리도 또 바카라는 허브 식물 같이 생겼어요. 청금장, 청금장 꽃대가 엄청 나왔네요. 노래가 너무 좋네요. 모건 두비아라고 꽃대 엄청 올렸네요. 이제 꽃대만 올리고 세상 예쁘지는 않는 모건 두비아예요. 모건 두치라는 애가 꽃이 엄청 예쁘거든요. 그러면 연봉입니다. 연봉. 연봉 꽃은 또 몸에 비해서 아주 새콤하네요. 우와, 제가 좋아하는 백봉입니다. 백봉 분색 멋지네요. 이거 이름이 뭐라고요? 호피 흑봉, 호피 법사. 독특하다. 흑법사랑 또 느낌이 다 틀리네. 야, 코알라가 딱 붙어있네. 아, 참 이렇게 다육이 키우는 사람들이 다 이런 아기자기한 거 이렇게 좋아한다니까나. 너무 귀여워 이게 코알라 붙어있는 게. 아미티스. 세월이 보이는 아미티스. 너무 예뻐요. 꽃보다 이쁜나. 어릴 때부터 꼬집기 해서 이렇게 얼굴을 아주 작고 예쁘게 키우는 이 십장에 특징이 딱 있어요. 이분 키우는 거. 이런 애들도 얼굴이 아주 작은 애들이 엄청 이렇게 흉내낼 수 없는 오랫동안 키워야 되기도 하지만 키우는 방법에 따라 애들의 얼굴이 완전히 달라지는 거예요. 애들이 식물 키울 때 키 우짜라지 않게 뚫쳐주는 거하고 똑같이 우리 다육이도 그렇게 키워서 이렇게 따글따글하게 이렇게 키워주세요. 정말 애들이 꽃보다 이쁘죠. 얼굴도 좀 보세요. 얼마나 작은지. 엄지손 새끼손톱 사이즈가 그 정도밖에 안 돼요. 얼굴 하나에 엄지손톱만큼도 크지 않거든요. 가까이 근접 촬영해서 그러지만 이런 애들이 다 얼굴이 조그매요. 얼굴 작은 분들이에요. 이분이 그렇게 키우시는 분이에요. 꽃밭같죠? 원종 공랑금인데 얼굴이 이게 길지가 않고 입장이 짧죠.
이렇게 잘 키워서 그런데 색감도 이쁘십니다. 슈퍼 오션. 슈퍼 오션이 멋진 것 같아요. 아파트 베란다에서는 흉내낼 수 없는 그런 포스가 있어요. 봄미염. 봄말이야. 블랙 킹 슈퍼클론. 너무 작은 분에다가 이렇게 또 꽃이 하나 예쁘게 펴있네요. 아니, 럭키도 예뻐요. 마제스타에는 아주 분이랑 아주 찰떡이네요. 분이랑 참 잘 어울려요. 덩글덩글덩글 멀러들이 멀러들 엄청 좋아하시네 이분은. 여기는 이게 멀러 보세요. 멀러 진짜 예쁜 멀러들이. 예쁘죠. 덩글덩글하네. 사이즈도 아주 다양하게. 예뻐요. 흰 말이야. 아, 아스콘입니다. 아스콘. 아주 멋있습니다. 금양환. 꽃이 너무 앙증맞고 귀엽네. 헤레나 제라늄 꽃인데 참 예쁘네요. 반데리 에띠에. 아우, 이름도 어렵네. 반데리 에띠에. 꽃이 독특하고 예쁘네. 백은목. 백은목 꽃도 예쁜데. 지금 다쳤다. 클라타와 백꽃. 얼굴이 너무 예뻐요. 클레오파트라. 아, 러블리 로즈 목표 좀 보세요. 완전 작품이. 아, 알스톤이 꽃을 못 봐서 아쉽네요. 이렇게 꽃대가 많이 맺혀있는데. 알스톤이 부잣지 왔니? 아, 근데 너무 예쁘죠? 가재업도 꽃처럼 예쁘답니다. 왼쪽에 요 매달린 코알라가 저 너무 귀엽죠. 음파라는 아이예요. 밥. 안 찍어줄 수 없는 미러블. 궁뎅이 화분. 아주 독특하죠. 나무 수영도. 대박입니다. 올 때마다 안 보면 서운한 펜지처럼 대박이죠. 와, 화분이 너무 예뻐요.
보이는 뼈 없는데 딱 아는데 굴바인, 굴바인 이름도 예쁘고 꽃도 예쁘네. 꽃이 진짜 독특하다. 이 몸에서 어떻게 이런 꽃이 나지? 굴바인 진짜 예쁩니다. 여름 몸에서 이렇게 예쁜 꽃이 피다니. 이름 있어요? 나 그 전 오늘 미양이 생각을 했는데 내 생각이 회심이야. 나 있는 게 저쪽에 있는 게 할로. 너무 생얼하고 붙어 있으니까 너무 예쁘다. 캐시미어 철화예요. 할로윈 철화예요. 우주목 좀 보세요. 우주목 대박. 고목나무예요. 자트로파, 자트로파라나. 아이고 감자가 큰 감자가 달렸네요. 자트로파. 앙증맞은 꽃이 붙어 있어요. 그 뒤에는 나홀금이 있네요. 그래도 호랭이가 나름 매력 있어요. 아, 대형 선풍기 소리가 장난이 아닙니다. 나비가 쳐다 멋지고요. 슈퍼노바 있어요. 슈퍼노바 잠깐 보세요. 담시 꽃대가 엄청 많이 올려져요. 담시와 슈퍼노바. 마지막 색깔도 너무 예쁘다. 좋다. 남봉호 꽃은 다 됐네요. 이런 악세사리들 때문에 얘들이 너무 돋보이고 이쁘다. 사랑받는 사랑받는. 이것도 염자가 미니 염자 종류인가 봐요. 애들리스 진짜. 뭐 할로윈 쳐라. 먹겠죠. 그네 타는 인형 너무 예뻐요. 귀여워. 가지고 언니한테 보내줄게. 아, 너무 이파리가 살랑살랑 꽃잎이 날리니까.
선인장은 꽃이 예뻐. 그렇지. 그래서 나도 키워. 오래 못 가. 하루살이, 하루살이? 근데 얘는 오늘 선을 지키네. 못 맞다가 또 나게. 소정 처가다 이거나 소정 요렇게 안 생겼는데 처가가 처가인가 보네. 어 이상 더 크고 나고 동생은 밥은 사랑이네. 한 번씩 반짝하네. 화이트 그린 돌에 쪼그라들었던 선인장 잎이 이제 서서히 수분을 올리면서 예쁜 꽃을 피워주고 있어요. 꽃이 너무 예쁘게 폈잖아요.